দীঘলীয়া লকডাউন চলাৰ পিছত আজি আনলক আৰম্ভ হৈছে। আজি আনলকৰ ফার্স্ট ডে ফার্স্ট শ্ব আপোনালোকে দেখিছে নেকি? আজি আনলক ঘোষণা কৰাৰ সময়তে দেশত কি ধৰণে কৰোণাই ভয়াবহ রূপ ধাৰণ কৰিছে সেই বিষয়ে ৰিপৰ্টত আমি দেখুৱাব বিচাৰিছোঁ। লকডাউন কাৰ্যত শেষ হল, সমগ্র দেশজুৰি আৰম্ভ হল আনলক। এক কথাত কবলৈ গলে ফার্স্ট ডে ফার্স্ট শ্ব আৰম্ভ হৈ গল। আনলকৰ প্ৰথম দিনা কি হৈছিল? সমগ্র দেশৰ পৰিৱেশ পৰিস্থিতি কি দেখুৱা? সেয়া আপুনি চাবলৈ হলে প্ৰথমে এই দৃশ্য চাওক। দেশত এতিয়া ৰেল সেৱা আৰম্ভ হৈছে। এয়া মহাৰাষ্ট্ৰৰ দৃশ্য। দেশত আটাইতকৈ ভয়ানক কৰোণাৰ সৃষ্টি হৈছে মহাৰাষ্ট্ৰত, অথচ মহাৰাষ্ট্ৰত ৰেল সেৱা আৰম্ভ কৰি দিবলগীয়া হৈছে। মুম্বাইৰ বজাৰখনলৈ মন কৰক। কোনো ধৰণৰ সামাজিক দূৰত্ব মানি চলা নাই কোনেও। ব্যাপক হাৰত ভিৰ হৈছে, তথাপিও সকলো খুলি দিয়া হৈছে। কৰোণাৰ সৈতে সহৱস্থান কৰাৰ স্বাৰ্থত এতিয়া আনলক আৰম্ভ হৈছে সমগ্ৰ দেশত। দিল্লীৰ ৰাজপথত এতিয়া পূৰ্ণগতিত গাড়ী চলিছে। কিন্তু এনে অৱস্থাত উত্তৰ প্ৰদেশ আৰু হাৰিয়ানাৰ সীমা ছিল কৰি দিয়া হৈছে। হাৰিয়ানা আৰু উত্তৰ প্ৰদেশ চৰকাৰে দিল্লী সীমান্ত বন্ধ কৰিছে। দিল্লীলৈ কোনো লোকক যাবলৈ দিয়া নাই। দিল্লীত কৰোণা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰ পিছত এই সিদ্ধান্ত। সীমান্তত এতিয়া হাহাকাৰ অৱস্থা। উত্তৰ প্ৰদেশ আৰু হাৰিয়ানা চৰকাৰে যোৱা সপ্তাহতেই সীমান্ত ছিল কৰি দিছিল। নিৰ্দিষ্ট অনুমতি পত্ৰ নাথাকিলে দিল্লীলৈ কাকো যাবলৈ দিয়া নহয় বা দিল্লীৰ পৰা হাৰিয়ানা অথবা উত্তৰ প্ৰদেশলৈ কাকো প্ৰৱেশ কৰিবলৈ দিয়া নহয়। এনে অৱস্থাতে আনলক আৰম্ভ হোৱাৰ প্ৰথম দিনাই দিল্লী চৰকাৰেও সীমান্ত ছিল কৰি দিলে। এতিয়াৰ পৰা দিল্লীলৈ উত্তৰ প্ৰদেশ অথবা হাৰিয়ানাৰ পৰা কোনো লোক আহিব নোৱাৰিব। এনে অৱস্থাত বিপদত পৰিছে দিল্লীত কৰ্মৰত অথচ উত্তৰ প্ৰদেশ বা হাৰিয়ানাৰ সীমান্তৱৰ্তী অঞ্চলত থকা লোকসকল। মই দিল্লী ৰোহিণী চে আ ৰহা হু, মই জানা গুড়গাঁও জানা সোনা ৰোড, আবি সোনা আবি কহ ৰহে পাস মাং ৰহে, আবি তো জানে দে ৰহে সবকো, আবি পাস মাং ৰহে ইয়ে লোক, আব अब बताइए कैसे चलेगा, बताइए ये सब। ये पहले बोलते, ये पहले बोलते, हम घर से नहीं निकलते। कोरोना को समग्र देखे जुझिसे जुझीबलगिया हैछे दिल्ली सरकार। दिल्ली आम आदमी पार्टी सरकार दाबी करिसे कोरोनार खुते जुझीबले तेलोकर लगत पर्याप्त परिमाणर बिछना आछे। कोरोनार खुते जुझीबले दिल्ली सरकार पर्याप्त बिछना आछे ने? ৰোগীৰ সংখ্যা বৃদ্ধি পালে চৰকাৰে কি কৰিব? দিল্লী চৰকাৰে প্ৰকৃত তথ্য লুকুৱাইছে নেকি? আস্পতাল মে কিতনে বেড খালী হে, কিতনে ভেণ্টিলেটৰ খালী হে, এক তো হে কি মে ৱেছে হি হাৱা মে বাত কৰ লু, লেকিন আব আপকো এপ কে জৰিয়ে ভি ইয়ে পতা চল জায়েগা। এপ তৈয়াৰ হো চুকা হে, উসকো কল লঞ্চ কৰ ৰহে হে, কল সুবহ উসকো লঞ্চ কৰেঙ্গে, আপ উস এপ কো ডাউনলোড কৰ লেনা অৰ আপকো পতা চল জায়েগা কি কিস আস্পতাল কে অন্দৰ কিতনে বেড খালী হে। আমি সকলোৱে জানো যে উত্তৰ প্ৰদেশ আৰু হাৰিয়ানাত বিজেপি চৰকাৰ। বিজেপি আৰু দিল্লীৰ আম আদমী পাৰ্টিৰ মাজত সংঘাত চলি আছে। এইবাৰ এই সংঘাতে অন্য ৰূপ ধাৰণ কৰিছে।
করোনার এই সংকটের সময়তো বিজেপি আর আম আদমি পার্টির সংঘাত স্পষ্ট হয়ে পড়েছে। উত্তর প্রদেশ আর হরিয়ানার বিজেপি সরকার বিজেপি সরকারের বিরুদ্ধে এবার তৎপর কেজরিওয়াল। দিল্লির হসপিটালের বিছনা কেবল দিল্লিবাসীর বাবে। তো পুরে দেশ ভর সে লোক ইলাজ করানে আতে হ্যাঁ। আর দূসরা কি দিল্লি কে অন্দর সরকারি অস্পতালো মে সব কুছ মুফত হ্যায়। আপকা 10 লাখ রুপে কা ভি আগর কোই অপারেশন হোগা তো ও ভি মুফত হ্যায়। তো পুরে দেশ ভর সে লোক ইয়াহ ইলাজ করানে আতে হ্যায়। জেসে হম বর্ডার্স খোলেঙ্গে দেশ ভর সে লোক আপনা ইলাজ করানে কে লিয়ে দিল্লি মে আয়েঙ্গে। জো আজ মে আপকো কহ রহা হুম কি 9,500 বেডস हम लोगों ने आपके लिए रखे हुए हैं अगर कोरोना हो जाता है, जबकि आज दिल्ली में केवल 2300 पेशेंट्स हैं। ये बेड्स तो 2 दिन के अंदर भर जाएंगे अगर पूरे देश भर से लोग दिल्ली के अंदर आ गए तो। हमें क्या करना चाहिए? क्या बॉर्डर्स खोलने चाहिए या नहीं खोलने चाहिए? कुछ लोगों का कहना है बॉर्डर्स खोल देने चाहिए, लेकिन दिल्ली के अस्पतालों को केवल दिल्ली के लोगों के लिए, दिल्ली में रहने वाले लोगों के लिए, दिल्ली के लोगों, दिल्ली में जो लोग रह रहे हैं उनके लिए, उनके इलाज के लिए दिल्ली के अस्पतालों को इस्तेमाल किया जाए, उनके लिए रिजर्व किया जाए। लेकिन दिल्ली तो दिलवालों की है, दिल्ली तो सबकी है, दिल्ली तो देश की राजधानी है, दिल्ली तो केरला वालों की भी है, तमिलनाडु वालों की भी है, यूपी वालों की भी है, बिहार वालों की भी है, झारखंड वालों की भी है, महाराष्ट्र वालों की भी है। दिल्ली तो आज तक सबका इलाज करती आई है, फिर दिल्ली मना कैसे कर सकती है किसी का इलाज करने के लिए? तो कुछ लोगों का सुझाव है कि जब तक कोरोना है तब तक के लिए कम से कम दिल्ली के अस्पतालों में केवल दिल्ली में रहने वाले लोगों का इलाज होना चाहिए। उल्लेख दिल्ली दिल्लीबासी चिकित्सा सम्पूर्ण रूप में बिनामूल्य कितना बिनामूल सेवार सुविधा लय आल उत्तर प्रदेश और हरियाणा लोकसक কিন্তু করোনার ফলত বিছনার নাটনি হওয়ার লগে লগে দিল্লি সরকার এইবার পা দিল্লির বিছনা কেবল দিল্লির নাগরিকর ভাবে ধার্য করেছে। অবশ্য অরবিন্দ কেজরিওয়ালে ইয়ার বাবে বিভিন্ন জনের পা পরামর্শও বিচারিছে। এয়া আহমেদাবাদের দৃশ্য। গুজরাটত করোনায় ভয়ানক রূপ ধারণ করেছে। তার মাজতো সোমবারের পা রাজহুয়া পরিবহন ব্যবস্থা খুলি দিয়া হয়েছে। তামিলনাডুর এই দৃশ্য চাও, সিটি বাস সেবা খুলি দিয়া হয়েছে। বাসর বাহির রখি আছে হ্যান্ডিম্যান, হাতত হ্যান্ড স্যানিটাইজার। প্রতিজন যাত্রীক হ্যান্ড স্যানিটাইজার দিয়া হয়েছে। প্রতিজন যাত্রীয়ে বাসর ভিতর মাস্ক পিন্ধা বাধ্যতামূলক হয়েছে। এবার দিল্লির এই দৃশ্য মন কর। দীর্ঘ বিরতির অন্তর দিল্লির উদ্যানসমূহ খুলি দিয়া হয়েছে। আনলক আরম্ভ হয়েছে নতুন দিল্লি। পুয়ার ভাগতে এই উদ্যানত এইদরে শরীর চর্চা করবলে বিভিন্ন লোকের আগমন ঘটিছে। প্রায় 3 মাহর বিরতির অন্তর উদ্যানত এইদরে খোজকাড়িবলে সক্ষম হয়েছে দিল্লির এই নাগরিকসকল। बहुत अच्छा इनिशिएटिव है दिल्ली गवर्नमेंट का कि पार्कों को खोला गया है, क्योंकि हर किसी को अपनी फिटनेस से बहुत वो है कि मतलब हर कोई फिट रहना चाहता है अपनी अपनी ज़िंदगी में। देखिए जैसे कि कोरोना वायरस हम सबको पता है कि लंग्स पे कितना इफेक्ट करता है, तो ये जो पार्क खोला है तो सुबह जब हम लोग जाते हैं तो ये ऑब्वियसली आपके लंग्स को ही वो करता है, मतलब सर्कुलेट कराता है ऑक्सीजन इसमें, जो कि इसको मतलब जैसे डॉक्टर ने भी कहा है कि हम लोग कफ जो भी COVID-19 में जो कॉजेज है वो लंग्स को श्रिंक कराते हैं और हमें पार्क में जाके ऑक्सीजन मिलती है जो उनको हेल्प करता है कि जो वायरस हमारे अंदर डिपॉजिटेड है, जो फ्लूइड हमारी लंग्स में डिपॉजिटेड है उनको निकालता है। केंद्रीय सरकार निर्देशना अनुसार 8 जून पिछरपा मंदिर मस्जिद आदि खुल पड़े राज्य सरकार, किंतु पश्चिम बंग सरकार सकते पृथक। पश्चिम बंग सोमवार दिन मंदिर खुली दिया न्यू जलपाईगुड़ी दृश्य।
কিন্তু মন্দিরত নিয়ম করা হয়েছে পাঁচজন ব্যক্তিকে সোমাবলে দিয়া হব। ইপিনে দিল্লীত মন্দির এতিয়াও খুলি দিয়া নাই, আঠজনত মন্দির খুলি দিয়া হব। মন্দিরত কেনেকৈ ব্যক্তি প্রবেশ করব তার ব্যবস্থা ইতিমধ্যে হাতত লৈছে মন্দির কর্তৃপক্ষই। एक मुद्दत के बाद भोलेनाथ के दरबार खुलेंगे तो सबसे बड़ी आपको बताई है किस तरह से महामारी ने ये सारा भारतवर्ष क्या सारा विश्व परेशान है, तो मंदिर में भी आने वाले दर्शनार्थियों के लिए सबसे पहले मास्क सैनिटाइजर हाथ धोइए और उसके बाद सिर्फ 5 आदमी एंट्री करेंगे और मंदिर में दर्शन बाहर से करेंगे। या राजस्थान और अजमेर शरीफ, এই আজমীর শরীরত হিন্দু মুসলমান বিভিন্ন লোকের সমাগম ঘটে। করোনার ভাবে আজমীর শরীফ বন্ধ আছে, কিন্তু এটা আজমীর শরীফত নতুন করে বন্তি জ্বলা হয়েছে। করোনার বিরুদ্ধে যাতে সমগ্র দেশবাসী একত্রিত রূপত যুঁজিব পারে তার বাবে এই ব্যবস্থা। বারগাহে গরিব নওয়াজ কে অন্দর রোশনাই কে নিয়ে জলায়ে গয়ে হ্যায়। ইস ওয়াক্ত জো পুরি দুনিয়া কে অন্দর জো ইয়ে ওবা ফেলি হুই হ্যায় করোনা ভাইরাস, इसके चलते इसके मद्देनज़र यहाँ पर चिश्तिया सूफी मिशन की तरफ से जिसके ये जो हैं पूरी कौम की तरफ से और ये ख़ास करके यासिर भाई गुर्जे जी हैं इनकी तरफ से ये 21,000 चिराग का जो है यहाँ पर प्रोग्राम रखा है। ये बारगाह गरीब नवाज के अंदर जलाए जाएंगे अभी थोड़ी देर के अंदर और उसके बाद के अंदर तमाम दुनिया के लोगों के लिए दुआ खैर करी जाएगी यहाँ पर, ताकि जल्द से जल्द ये जो है बीमारी ख़त्म हो पूरी दुनिया से, खास करके हमारे हिंदुस्तान से जल्द ये जो है कोरोना वायरस ख़त्म हो और जितने भी काशी के गरीब नवाज हैं वो हिंदू मुस्लिम सिख ईसाई जितने भी मज़हब व मिल्लत के लोग हैं वो बारगाह गरीब नवाज में सब लोग यहाँ पर आएँ और फिर से वापस वही सिलसिला चल जाए जो मोहब्बत का और इत्तेफाक़ का जो यहाँ पर दरबार है गरीब नवाज का, यहाँ भाईचारे का पैगाम दिया जाता है, वही भाईचारा वापस कायम हो हमारे हिंदुस्तान में, अमन अमान हो। দেশ ক্রমাৎ স্বাভাবিক হবলৈ গৈ আছে, পুনৰ জনতাক মূল খুঁটিলৈ আনিবলৈ চেষ্টা চলাইছে কেন্দ্ৰই। দেশৰ আৰ্থিক অনাটনৰ পৰিপ্ৰেক্ষিতত এনে সিদ্ধান্ত ল'বলৈ বাধ্য হৈছে কেন্দ্ৰীয় চৰকাৰ। নকলৈ হ'ব, এইখিনি সময়ত অতিকৈ বিপদত পৰিছে দিল্লীৰ অৰবিন্দ কেজৰিৱালৰ নেতৃত্বাধীন চৰকাৰখন। ইতিমধ্যে অসম চৰকাৰৰ হৈ বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যে কৰ্মচাৰীসকলক দিবলৈ চৰকাৰৰ হাতত পৰ্যাপ্ত পৰিমাণৰ ধন আছে। কিন্তু ব্যতিক্ৰম দিল্লী। দিল্লী চৰকাৰৰ মতে এই মাহৰ কৰ্মচাৰীক ধন দিবলৈ তেওঁলোকৰ হাতত ধন নাই, সেয়েহে কেন্দ্ৰৰ পৰা 5,000 কোটি সাহায্য বিচাৰিছে দিল্লী চৰকাৰে। ব্যুৰো ৰিপৰ্ট, DY365।